마하반냐 바람을 다신 명가한 자제 오사이 깊은 마하바람을 따르네 말 고온이 공한 것을 비추어 보고 온갖 고통에서 건너는 애가 사리자여 색이 봉과 다르지 않 봉이 색과 다르지 않으며 색이 곧 봉이여 봉이 곧 색이 수상행식도 그러하니 사리자여 모든 법은 봉하여 짜지도 멸하지도 않으며 더럽지도 깨끗하지도 않은 들지도 들지도 않으며 그러므로 봉과 군대는 색이 없고 수상행식도 없음 한입이 설치지도 없고 색성향 미촉법도 없음 눈의 경계도 불식의 경계까지도 무명도 무명이 다음까지도 없으며 늙고 죽음도 늙고 죽음이 다음까지도 고진별도 없으며 고진별도 없으며 지혜도 어둠도 없느니라 얻을 것이 없는가 달리 고삼은 마야 바람에 따르르지 않으며 마음에 걸림이 없고 걸림이 없음으로 두려움이 없어서 두려움이 없어서 뒤바뀐 헛된 생각을 멀리 떠나 완전한 열반에 들어가 삼세의 모든 부천인도 한야 바람에 따를 의지함으로 세상의 깨달음을 얻느니라 한야 바람에 따른 가장 신비하고 밝은 주문이며 위 없는 주문이며 무엇과도 흔들 수 없는 주문이며 온갖 괴로움을 없애고 진실하여 도망하지 않음을 알지니 이젠 간다 바람일까 두를 바라리다 아재 아재 바라 아재 밭이業 바라슴 아재무제 사바 아재 아재 바라 아재 바라슴 아재무제 사바 아재 아재 바라 아재 하아 madam 될 우리 사바 아멘